ఈ ప్లేస్ లో మనకి చాలా ఫుడ్ ఆప్షన్స్ ఉంటాయి. కాఫీ, స్టార్టర్స్, పిజ్జా, బర్గర్స్, బిర్యానీ, సూప్స్, రోటీస్, డెజర్ట్స్, ఇంకా చాలా. అసలు వీళ్ళ అంబియన్స్ కి 10 on 10 ఇవ్వచ్చు, అంత బాగుంటుంది. సో ఈ ప్లేస్ పేరు వ్యామి శ్రీనా కెఫే అండ్ రెస్టారెంట్. ఇది జూబ్లీ హిల్స్ పెద్దమ్మ టెంపుల్ పక్కనే ఉంటుంది. అంబియన్స్ అసలు మన జూబ్లీ హిల్స్ లో ఇంత స్పేషియస్ గా ఎక్కడా లేదు. హ్యాపీగా ఒక ప్లేస్ లో మంచి కాఫీ తాగుతూ వర్క్ చేసుకోవడానికి ఆర్ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో రావడానికి అమేజింగ్ ఉంటుంది. అదే కాకుండా ఇక్కడ ప్రైవేట్ పార్టీ ప్లేస్ ఉంది అండ్ అవుట్డోర్ సిట్టింగ్ లో మంచిగా లైవ్ స్క్రీనింగ్ అండ్ చాలా విశాలంగా పీస్ఫుల్ గా మ్యూజిక్ తో, ఒకవైపు వాటర్ సౌండ్ తో, ఆహా సూపర్. అసలు అవుట్డోర్ సిట్టింగ్ లో కూడా మీకు ఒక ప్రైవేట్ స్పేస్ మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ కావాలంటే కూడా 2 rooms ఉన్నాయి. ఇంకా ఫైనల్ గా ఈ ప్లేస్ లో ఫుడ్ విషయానికి వస్తే వెజ్ అండ్ నాన్ వెజ్ రెండు ట్రై చేశాను. అసలు దేనికి అదే సూపర్ అంటే సూపర్ ఉంది. నాకైతే ముఖ్యంగా కాఫీ అయితే చాలా నచ్చింది. స్టార్టర్స్, పిజ్జా, బర్గర్స్ ప్రతి ఒక్కటి వేరే లెవెల్ అనిపించింది. మా ఫ్రెండ్ కూడా చాలా ఎంజాయ్ చేశాడు. సో గుర్తుపెట్టుకోండి, ఈ ప్లేస్ పేరు వ్యామి శ్రీనా కెఫే అండ్ రెస్టారెంట్.